สวัสดีครับ มาชมผลฮานอยของวันที่ 31 เนาะครับเนาะ อันนี้ฮานอยพิเศษเนาะครับเนาะ ออก 322 84 เนาะครับเนาะ 84 เฮามีเนาะครับ นี่เนาะครับ 84 48 84 เนาะ ฮานอยปกติเนาะครับ ออก 591 แล้วก็ 49 เนาะครับเนาะ 49 เฮามีเนาะอยู่ลม 49 49 91 บ่มีเนาะครับเนาะ แต่ 49 ฮานอย VIP เนาะครับ 68 อย่างนี้เนาะครับ 68 แล้วก็ 57 75 เนาะครับเนาะ แตกทั้งสามหน่วยเหมือนเดิมเนาะครับเนาะ คิดว่าสิบ่มาก็มาคือเก่าเนาะครับเนาะ มา เอามาจัดของวันที่ 1 นะครับเนาะ วันที่ 1 45 นะครับเนาะ 46 47 นะครับเนาะ 48 49 40 เนาะครับเนาะ 56 57 58 59 50 67 68 69 60 78 79 70 89 80 ตัวสุดท้ายเนาะ 90 ส่วนที่ 0 นะครับเนาะ เดี๋ยวสิมา 0 มานี่ นะครับเนาะ มาแล้ว หน่วย สามหน่วยของเก่าเนาะ นี่นะครับเนาะ ผมบอกว่าฮานอยปกติอยู่สูตรนี้เนาะครับเนาะ มันก็ออกมาให้หมด 19 นะครับเนาะ แล้วก็ 49 ชุดนี้ก็เข้าดีคือกันอยู่นะครับเนาะ อันแดงตายก็ตายยันสองมื้อ หน่วยปกตินะครับเนาะ นี่ อันจะได้หน่วยปกติตรงๆ อยู่นี่เนาะ ชุดดมเนาะ สูตรที่สองเนาะครับเนาะ นะครับ นี่สูตรนี้ สูตรนี้ สูตรเทิงเป็นสูตรสามหน่วยกับหน่วยปกติ สูตรนี้สิมาบ่อยเนาะครับเนาะ สูตรนี้ก็มาคือกันเนาะครับ แต่ว่าก็อยากหลุดนิดนึงเนาะครับเนาะ 2 วัน 3 วัน 2 วันนี่นะครับ มาหลุด เอาฟังคำเตือนเนาะครับเนาะ คำเตือน สูตรมีเข้ามีหลุด บ่ได้สนับสนุนให้เล่นการพนันเนาะครับเนาะ เป็นแค่เพียงแนวทาง ทางช่องเป็นแค่เพียงแนวทางเนาะครับเนาะ พิจารณาให้ดีก่อนนำไปใช้เนาะ ถ้าผิดพลาดประการใดขอโทษขออภัยเนาะครับเนาะ เพราะว่าทางช่องก็บ่ฮู้ว่าสิออกหยังเนาะครับเนาะ เฮ็ดไปตามสูตรเนาะครับเนาะ ฝากชมคลิปให้จบแหน่เด้อครับเนาะครับเนาะ พอได้สะสมชั่วโมงเนาะครับเนาะ พิจารณาให้ดีก่อนนำไปใช้เนาะครับเนาะ